เหลือเชื่อ มื้อวานนี้ อ๊ะอาย สกุณาพร ลูกสาวพ่อนก พงศกร ไปถ่ายเอ็มวี ตั้งว่าสองเพลง งานนี้พ่อนกทุ่มสุดตัว คิดว่าให้ลูกสาวเพียงแต่เพลงเดียว ที่ไหนได้ สองเพลงพร้อมกัน โอ้โห สุดยอดหลาย ทักทายสบายดีเอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน หายไปเกือบครึ่งวัน หายไปเกือบครึ่งมื้อ ในที่สุดก็มาพบมาพ้อกันแล้ว ท่านผู้ชม เอฟซี แฟนคลับ บ่คิดบ่ฝันว่ามันจะมากับมาเอารัวๆ เนาะท่านผู้ชม เพราะว่าฤดูกาลนี้ ฤดูกาลหนึ่ง ปีหนึ่งนี่ จะมีเพลงแต่ช่วงหนึ่งเท่านั้น ส่วนใหญ่แล้วศิลปินก็จะเป็นแบบนี้แหละ บ่แม่นว่าจะออกเพลงมารัวๆๆๆๆ แบบนั้นได๋ คือปีหนึ่งมันจะมีช่วงหนึ่ง จะปล่อยออกมาด้ามเพลงสองเพลงต่อปี ด้ามเพลงสองเพลงต่อปีแบบนี้ตลอดไป ปีกายนี่ อ๊ะอายก็ปล่อยเพลงหนึ่งออกมา ซึ่งก็สร้างกระแสฮือฮา ปัจจุบันนี้ก็น่าจะทะลุหลายล้านแล้วยอดวิวเนาะ แล้วมาฮอดปีนี้ตกมาควบฮอดช่วงระยะเวลามากะเพลงหนึ่งเนาะ กำลังเป็นกระแสโด่งดัง ขนาดชื่อเพลงคนกะคุ้นหู ติดหูไปเป็นที่เรียบร้อยแล้ว คนโสดโมดตาฮักเนาะ เป็นกระแสมาก่อนหน้า ยังบ่ทันได้เข้าห้องอัด จนเข้าห้องอัดมา และมื้อวานนี้กะถึงเวลานาทีที่จะต้องได้ไปถ่ายเอ็มวีเนาะ ถ่ายเอ็มวีกะ ข้อยกะคิดว่าไปถ่ายเอ็มวีเพลงคนโสดโมดเป็นตาฮักเท่านั้นซั้นดอก แต่ว่ามื้อเช้านี้ซั้นดอก เห็นทั้งน้ำเพชรสตูดิโอเพิ่นออกมาเคลื่อนไหว จัดไปสองเพลงเลย อ๊ะอาย เสียงวิหค วันพักของหลานเท่ากับวันทำงานเช่นกัน ว่าซั้นเด้ เฮ้ย สองเพลงพุ้นบ่ แล้วกะเข้าไปเห็นโพสต์เนาะ ทั้งสองโพสต์ ซึ่งกะแตกต่างจากกันเนาะ แตกต่างจากกัน นี่ เอ็มวีตัวหนึ่งน่าจะเป็นใส่ชุดนักเรียน ท่านผู้ชม เป็นการใส่ชุดนักเรียนนี่บ่ น่าจะเป็นอีกเพลงหนึ่ง แล้วอีกเพลงหนึ่งเนี่ย นี่ อีกเพลงหนึ่งเป็นการใส่ชุดนี่ แล้วก็มีผู้หญิงสองคนน่าจะเป็นแดนเซอร์มานั่งขนาบข้าง ถ่ายเอ็มวีนำกัน ท่านผู้ชม เฮ้ย ปกติแล้วน่ะ หลายคนนี่ เขาก็มักจะเฮ็ดเพลงหนึ่งห่างกันเป็นเดือนสองเดือน และเฮ็ดอีกเพลงหนึ่ง แต่ว่าที่แน่ๆ น่ะ อันเพลงใหม่นี่แหละเป็นเพลงของคนโสดโมดตาฮักนี่น่าจะเป็นเพลงใหม่ แต่ว่าอีกเพลงหนึ่งนี่ ข้อยบ่แน่ใจเนาะ ข้อยบ่แน่ใจ ได้ยินว่าไปเอาเพลงเก่าของอันน่ะ ของศิลปินรุ่นใหญ่มาฮ้องคืนบ่ แล้วก็มาถ่ายเอ็มวีเนาะ อันนี้ถือว่าข้อยบ่แน่ใจ แต่ว่าเอาละ ถึงอย่างใดก็ตาม ท่านผู้ชม เอฟซี แฟนคลับ จะเป็นเพลงเก่า จะเป็นเพลงใหม่กะอย่า ในเมื่อทั้งพ่อนก พงศกรเป็นคนที่อนุญาต แล้วก็เป็นคนที่ทุ่มเทให้กับลูกสาวอ๊ะอาย อ๊ะอายก็เป็นศิลปินที่พวกเฮามัก ศิลปินที่พวกเฮามัก ศิลปินที่พวกเฮาชื่นชอบ บ่ว่าจะเอาเพลงใดออกมา เฮาก็กดไลค์ กดแชร์ กดติดตามให้อยู่วันยังค่ำเนาะ มันต้องม่วน ต้องมันแน่นอน แต่ขนาดปล่อยออกมาเป็นรูปภาพแบบนี้นะ หลายคนก็ยังตื่นเต้น หลายคนก็ยังชื่นชม เฮาได้เห็นความเป็นตาฮัก ความเป็นตาแพงของอ๊ะอาย สกุณาพร ลูกสาวของพ่อนก พงศกร ขนาดรูปซื่อๆ นะ คันถ้ากรณีว่าเป็นเอ็มวีเต็ม พวกเจ้าคิดเอาไว้โลด ฝันเอาไว้โลด สนุกแน่นอน ข้อยขอฟันธง อ๊ะอายปีนี้แตกต่างจากปีกาย คือปีนี้มากับความสามารถล้วนๆ แบบคือมันบ่เป็นพรแสวงแหม มันเป็นพรสวรรค์ ยิ่งอายุก้าวขึ้นไปอีกปีหนึ่ง คือมันเห็นชัดเจน พ้นเด่นขึ้นมา พวกเจ้าคิดเอาเบิ่ง มันเหมือนกับหน่อไม้หน่อหนึ่งเนาะ จากที่อยู่ในดิน อยู่ในตม อยู่ในโคลน อยู่ในพื้นดิน พ่อนก พงศกรกับย่านุ เอาเสียม เอาจอบไปสับๆ เนาะ ตอนอ๊ะอายมาอยู่ใหม่ๆ ก็เหมือนกับหน่อที่พ้นขึ้นมา ที่พ่อกำลังสับดินออกให้ มันใหญ่ขึ้นโตขึ้นก็แม่นขึ้น แม่นขึ้น พ้นดินขึ้นมา พ้นดินขึ้นมา เวลาแทงดินทะลุขึ้นมา มันเห็นความอลังการ มันเห็นออร่าจับอยู่ในโตของอ๊ะอาย สกุณาพร เห็นความสวยความงาม ความสามารถ โดดเด่นขึ้นมาทุกๆปี ทุกๆปี ทุกๆปี แล้วผู้ที่ปลุกที่ปั้นก็คือพ่อนกกับย่านุ มีความภาคภูมิใจขึ้นหลายขึ้นทุกปี หลายขึ้นทุกปี ปัจจุบันนี้คือปฏิเสธบ่ได้ คืออมยิ้มอยู่ในอกอยู่ในใจ โอ้ว่ะ ลูกกูหลานกู เลือกบ่ผิดที่เอามาอยู่นำ เป็นแบบนี้แน่นอน 100 เปอร์เซ็นต์เนาะ แล้วหลังจากเห็นทั้งน้ำเพชรสตูดิโอโพสต์ออกมา FC แฟนคลับพ่อฮักแม่ฮัก กะแชร์ไปรัวๆ บางคนก็เอาไปขยายคงขยายความ จนได้รับรู้ข้อมูลอีกอย่างหนึ่งมาว่า สองเพลงอีหลีเนาะ สองเพลงอีหลี เพลงหนึ่งคือเพลงของอันนั้นเนาะ เพลงหนึ่งคือเพลงของน่าจะเป็นนักร้องลูกเนี่ยนะ ไปเบิ่งข้อมูลข่าวสารจากพ่อฮักบอกว่า น้องอ๊ะอายกับภาพน่าฮัก มุมน่าฮัก จากผลงานถ่าย MV เพลงติดเรียนวิชาลืมแม่นบ่ล่ะ รอชม MV เต็มกันได้เลย ว่าซั่น ที่น้ำเพชรสตูดิโอ แฮชแท็กอ๊ะอาย สกุณาพร แฮชแท็กนกพงศกร แฮชแท็กหมอลำเสียงวิหก นี่ อีหลีท่านผู้ชม เฮ้ย มันชื่อเพลงหยังแท้วะ วิธีลืมเขา อันบ่ชื่อเพลงเนาะ จะเข้าโรงเรียนที่ไหน ติดเรียนวิชาลืมนั่นแหละท่านผู้ชม เนี่ย โอ้โหย หลังจาก FC แฟนคลับเพิ่นฮู้ข่าวๆว่าน้องอ๊ะอาย นอกจากจะไปถ่าย MV เพลงของตนเองแล้วก็จะไปถ่าย MV อีกเพลงหนึ่งที่ cover เนาะ FC ก็เข้ามาถล่มคอมเมนต์ใส่เลยว่า อีหล่าถ่าย MV เพลงเสร็จแล้วตี้ น่ารักมาก ว่าซั่นเด้ น่าฮัก เป็นตาฮักแท้ ว่าซั่น คนนี้บอกว่า คนนี้ก็บอกว่า น่ารักจ้า ว่าซั่นเด้ สุดยอดมากเลยครับ ลูกสาวพ่อจ๋า ยกนิ้วให้เลย ว่าซั่นเด้ เนี่ย เก่งมากเลยลูกอ๊ะอาย ว่าซั่น น่ารักมากค่ะลูกจ๋า น่ารักมาก ว่าซั่นเด้ คนนี้ก็บอกว่า การฮ้องก็ดี การลำก็เพราะ การแสดงก็เก่ง เธอได้หมด สกุณาพร ว่าซั่น เลิศมาก ว่าซั่น เลิฟมาก ว่าซั่นเด้ คนนี้บอกว่าน่ารักจริงๆ นี่ ข้อยว่าแล้วขนาดรูปภาพซื่อๆ คนอื่นยังหลงใหล แล้วภาษาอีหยัง อีกบ่กี่เท่าใดอาทิตย์ น่าจะได้เห็นทีเซอร์ น่าจะได้เห็นเต็ม MV ฮอดช่วงนั้นขึ้นมา กระแสมันจะขนาดใด แล้วยอดวิวจะปังขนาดใด ให้กดไลค์ กดแชร์ กดติดตามช่องนี้เอาไว้ก็แล้วกัน ไผมีคำคิดคำเห็น คำตำหนิติชม ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี